오늘은 기독교 한국침례 부흥사회 제42대 대표장에 취임한 이용철 대표 회장 목사님을 모시고 오늘 이야기를 나눠보도록 하겠습니다. 목사님 먼저 본인 소개 좀 한번 해주시죠. 예, 반갑습니다. 저는 강화도에 있는 함께하는 교회를 다녀가고 있는 이용철 목사입니다. 제42대 기독교 한국침례회 대표회장으로 취임하게 되었습니다. 앞으로 열심히 나라와 민족의 또 교단의 부흥사역을 위해서 열심히 임무를 다하겠습니다. 예, 그럼 두 번째 한번 여쭤보겠습니다. 네네. 대표장님, 부흥사가 어떤 역할을 하는지 부흥사에 대해서 좀 한 말씀 해주시죠. 부흥사라 하면 우리가 예수님이 오셔서 세 가지 직분을 가지고 오셨지 않습니까? 예. 왕의 직분, 또 하나는 제사장의 직분, 그리고 선지자적 직분을 가지고 오셨어요. 우리 부흥사에는 그 중에서도 선지자적 사명을 가지고 복음을 전파하는 사람들입니다. 그래서 개교회 목사님들은 제사장적 직분을 가지고 교인들의 힘들고 어려운 고난 문제들을 다 짊어지고 함께 해결해 나가는 역할을 하는가 하면, 부흥사들은 선지자적 소명을 가지고 시대적인 상황과 회개를 촉구하면서 나라를 바로 세우고 또 민족을 바로 세우고 또 교단을 바로 세우는 그런 일들에 쓰임을 받는 것이 바로 부흥사의 역할이다, 이렇게 볼 수가 있겠습니다. 예, 목사님 또 우리가 기나긴 코로나로 인해서 한국교회가 많이 침체가 됐는데, 네네. 부흥사 대표장으로서 한국교회가 이전에 정상적인 교회 목회를 되찾을 수 있으면 좀 어떤 방안이 있는지 부흥사의 입장으로서 좀 한 말씀 해주시기 바랍니다. 예. 한국교회가 되살아날 수 있는 방법은 인간적인 방법으로는 하나도 없겠죠. 예. 오직 주님이 하셔야 될 일인데, 우리가 그 일을 이루기 위해서는 모든 교회들이 바뀌어야 할 부분이 있다고 생각을 합니다. 예. 첫 번째, 그동안 이 교회가 인본적인 부분을 가지고 제도를 만들고 또 교회를 운영하게 되다 보면 이것은 지금과 같은 어려움 속에서 이겨나갈 수 있는 힘이 없습니다. 다시 말해서 예수님께서 이 교회를 세우실 때 세상을 이길 권세를 주시고 이겨나가야 되는데, 인본적인 상태로서는 세상을 이길 힘이 없게 됩니다. 그래서 모든 교회는 하나님 중심으로 예수님의 십자가의 피의 정신으로 다시 우리가 무장하지 않으면 안 되는 거지요. 전환점입니다. 예. 다시 말하면 간단하게 얘기해서 우리들이 하나님 중심의 교회로 바뀌지 아니하면 세상을 이길 힘이 없습니다. 예. 그래서 복음을 중심으로 교회들마다 이제 신본주의로 바뀌는 길만이 없다. 그 방법밖에는 없다고 간단하게 말할 수가 있을 것 같습니다. 예. 그리고 이제 마지막으로 한 말씀 더 여쭙겠습니다. 네네. 이제 침례교 부흥사 대표장으로서 침례교 이제 목사님들하고 성도분들에게 마지막 인사 한번 해주시죠. 예, 감사합니다. 여러분들, 우리 기독교 한국 침례회, 침례교단은 정말 자랑스러운 침례교단입니다. 정확한 정보를 듣고 제가 하는 말씀인데, 이 세계적으로 침례교단은 인구가 교인들이 1억 명입니다. 예, 그리고 감리교회가 8천만 명. 성공회 7천. 네, 성공회가 7천입니다. 장로교 2천만 명. 아, 그렇습니다. 장로교가 2천만 명입니다. 맞습니다. 네, 그래서 이 침례교단이 세계적으로는 가장 큰 교단이고 아주 훌륭한 목사님들이 많이 나온 교단입니다. 현재도 영적인 거장으로서 윤석전 목사님, 또 모든 사람들의 사랑을 받고 시대적 또 리더자로서 장경동 목사님, 여러 목사님들이 말할 수 없는 부흥사들 또 리더자들이 나온 곳이 바로 침례교단입니다. 침례교단 여러분들 정말 자랑스럽게 생각했으면 좋겠습니다. 예, 감사합니다, 대표장님. 네. 인터뷰 응해주셔서 시간 내주셔서 감사합니다. 예, 고맙습니다.